맘맘먹자 아이고 발 맛있쩡 찹찹 큰이 일어났죠 형? 얼굴 놓고 떼야지 아이 이뻐 찌진떡아야지 찌진떡아야지 얼굴 찌진떡 잘하셔 찌진떡아 엄마가 새맘맛 정리해 나만 먹어볼게 새맘맛 먹어봐야지 새맘맛을 보내자 찌진떡아 새맘맛 찌개 찌개 딸기 찌개 찌개 후기가 가찔어 아무것도 없는거야맛 찌개 찌개 수유도 볶아야지 다시 짜려봐 다 됐다 다 됐다 큰일 모아 오이구 물 다 먹었네 물 줄게 물 줄게 바꾸어 줄게 물 줄게 물 줄게 물 줄게 물 줄게 물 줄게 물 덮여 그래야지, 어디 가? 옳지, 옳지, 잘한다. 빗질하니까 좋지? 옳지, 옳지. 옳는 빗질하기 싫어? 그래도 해야지, 어떡해. 옳지, 옳지, 옳지. 치카치카도 잘하고, 빗질도 잘하고. 아이, 예뻐. 잡틀까? 우린 집이 나고. 아이고, 밥 맛있죠? 자자자자자자 쇼수도 해야지, 응? 쇼수도, 주먹는 건가? 다음 영상에서 만나요.